이 공정증서는 소비대차 공정증서 양식인데요. 일반적으로 소비대차 이거 약소금은 또 따로 있나요? 네, 따로 있습니다. 소비대차 공정증서 이 부분은 제가 위임자입니다. 똑같이 제가 맡기는 사람이에요. 이제 나를 대리하는 수임인의 인적사항이 들어가야 되고 정익명 씨한테 맡기고 주민등록상 주소를 정확하게 적으셔야 되고. 한글로 쓰나요? 그렇죠. 이 부분은 한글로. 간이 작아서 300만 원. 이렇게 이 원이 있으니까 300만까지만 쓰셔도 되고 이건 숫자로 기재를 하시면 돼요. 숫자로 아라비아 숫자로. 계열을 꽂으신 날. 꽂으신 날. 채무 종류는 뭡니까? 이게 소비대차가 네. 꽂은 것은 이제 금전소비대 이제 단순히 빌려주는 금전소비대차잖아요. 대여금. 네, 대여금. 네. 이제 빌려주는 다른 것도 있나요? 다른 거는 이제 준소비대차 이런 경우는 물품대금도 있고 공사대금도 있고. 공사대금을 이제 준소비대차니까 대여금으로 바꾼다. 그런 거는. 채무자는 이제 그 돈을 받으실 분. 나지. 네, 빌려주신 분. 채무자는 돈을 갚으셔야 되는 분. 그러니까 아까 얘기하신 것처럼 정익명 씨가 채무자인 경우도 맡길 수 있다는 거죠. 그렇죠. 네, 네. 자, 변제일은 갚는 날입니다. 갚는 날이죠. 이자가 있는 경우는 이자는 최대 얼마까지만? 최대 연 20%까지. 그러면 최대한 땡겨야죠. 20%까지 합니다. 이건 둘이 이제 합의됐을 때. 그렇죠. 연체이자는 뭐죠? 이건 지급기일 이제 변제일을 넘겼을 때. 어쨌든 20% 이상 못 받는 거죠. 그럼 똑같이 써요. 똑같이. 예. 만약에 이자가 10%다. 연 10%다. 이제 연체했을 때는 어떻게 할 것이냐? 더 올릴 수도 있다. 그때는 20%도 할 수 있고 12% 할 수도 있고 그래서 따로 돼 있구나. 그렇죠. 그럼 예를 들어 3월 3일까지 못 받으면 10% 20% 했으면 3월 이후로는 20%가 그렇죠. 적용이 그렇게 되는 거죠. 그래서 두 개를 나누었구나. 네. 기한이익 상실은 뭐예요? 기한이익 일단 이쪽부터 먼저 작성을 하시고 보증인이 있을 경우는 보증인 기재를 하게 되어 있습니다. 그럼 이건 연대보증인 위임도 받아야 되나요? 그러면? 연대보증이 직접 나오든가 연대이라고 해서 이 연대보증인이 나는 얼마까지 책임을 어느 한도 내에서 이 보증 책임을 지겠소 하는 그 금액의 한계입니다. 한도. 이 보증기간이라는 의미가 예를 들어서 이자가 적용이 되면은 이자가 있으면 이자 합계액이 있을 거 아닙니까? 네네. 그럼 1년 보증기간 1년을 해놓으면은 이자에 대해서 1년치 이자를 포함하는 금액, 이 원금에 1년치 이자만이 포함될 수 있습니다. 이게. 그러니까 이 500만 원을 한도는 정해졌지만 실제적으로 300만 원에 1년치 이자를 60만 원. 그러니까 이분은 360만 원까지가 한도 책임을 지는 것이죠. 1년이라고 하면 10년이라고 하면 이게 600만 원이 되나요? 그러면은 한 3년 해놓으면 맞겠네요, 거의. 그러니까 이제 그 보증 기간은 그런 의미니까. 근데 10년이라고 해놓으면은 600만 원이잖아요, 이자가. 근데 한도가 500만 원이잖아요. 그럼 그 중에서 딱 500만 원만 그렇죠. 책임진다는 500만 원만 책임지는 겁니다. 이자 지급이 매달 받을 매월 며칠, 매월 말일이면 말일. 15일이면 15일. 한꺼번에 받아도 되는 거죠? 한꺼번에 받을 때는 매년 몇 월 며칠 이렇게 기재를 하시면 되고요. 이 기한이익 상실은 이자를 매달 내기로 했잖아요. 네. 근데 이자를 안 낼 수도 있고 못 낼 수도 있단 말이에요. 그것을 이제 채권자와 합의하에 채권자가 당신 이자 두 번 밀리는 것까지는 내가 기다려 주겠소. 또는 한 번도 기다려 줄 수 없어. 한 번이라도 정하는 겁니다. 그러면 요 한 번이라고 쓰시면 한 번이라도 이제 분할금 또는 분할금은 없는데 없으니까 여기
1회. 1회 이상 이자금이 지급을 하게 되면은 이 지급기일과 상관없이 그 채권자가 위임장 작성한 날짜 그리고 이제 주소, 성명, 위임해 주시는 분의 주소, 성명. 연대보증인도 그럼 써야 되나요? 연대보증인이 위임할 경우는 연대보증인도 써셔야죠. 근데 이 경우는 연대보증인도 연대보증인은 이 위임을 할 수가 없죠. 왜요? 연대보증인은 채무자한테 위임하면 안 돼요. 그렇죠. 하든지 아니면 자기 가족 다른 사람한테 위임해야 네. 채무자한테 위임은 안 돼요. 채무자한테 안 되죠. 그럼 따로 써야 되네. 네, 따로 작성. 똑같은 내용을 따로 써야 되는 거네요. 네네. 그리고 여기다가 인감도장 찍는 건가요? 여기도 인감도장 찍으셔야죠. 여기 인감 찍으라는 표시가 없는데 보통 없는데 요 옆에다가 이제 이름 옆에다 찍으시면. 그리고 인감증명은 첨부하는 거다. 3개월 이내 발급한 지 3개월 이내까지.